นี่คือต้นสมุนไพรกาบหนูแหละนี่ ต้นสมุนไพรกาบรังหนูเด้อ เพิ่นเว้า นี่ อันต้นสมุนไพรอันกาบหนูนี่ รังหนูนี่ อันผู้เฒ่าผู้แก่เพิ่นเว้า เป็นสมุนไพรแก้อันมะเร็งนะ นี่ ข้าปานคำผสม เอาสิ่งดีๆ มาบอกกล่าวเพื่อนๆ ผู้ติดตาม ว่าสมุนไพรกาบหนูนี่มีดีปานใด เพิ่นมีดีคือเป็นสมุนไพรแก้มะเร็งนะ นี่ สังเกตเบิ่งใบเด้อพี่น้องเด้อ นี่ ใผเป็นมะเร็งก็นี่แหละ ไปต้มฮากต้มใบมันกินพี่น้อง นี่ มันได้คำเว้ามาจากผู้เฒ่าได้ เขาเจ้าเว้ามาว่าอันสรรพคุณของต้นกาบหนูอันนี้คือเป็นสมุนไพรต้านมะเร็งโดยตรง ว่าง่ายๆ ผู้ข้าปานคำผสมก็เลยมาเว้าเรื่องสรรพคุณของต้นกาบหนูนี่แหละ นี่ สังเกตเบิ่งใบมันเด้อพี่น้อง นี่ ใบแบบนี้ล่ะ นี่ ทรงใบของมันก็นี่ ตอนเช้าวันนี้ผู้ข้าปานคำผสมก็เอามาบอกกล่าวสรรพคุณสิ่งดีๆ ของ ให้เพื่อนๆ ผู้ติดตามได้รู้จักว่าต้นกาบหนูนี่คือสรรพคุณเพิ่นกะต้านมะเร็งโดยตรง ว่าง่ายๆ นี่ ผู้เฒ่าผู้แก่เพิ่นแนะนำมาได้ว่าเป็นสรรพคุณทางที่ต้านมะเร็งได้ ใผเป็นมะเร็งภายในหรือว่าภายนอก ว่าง่ายๆ นี่ ก็ได้ อันพี่น้องผู้ข้าก็กินอันนี้ละ อันนี้เพิ่นก็พอทุเลาอยู่ได้ ดีอยู่ได้ นี่ ถึงบ่หายขาดก็ถือว่าทุเลาอยู่ได้ อันญาติเป็นมะเร็งก็ได้ เพิ่นก็ได้แนะนำมาว่าต้นนั้นกาบหนูนี่นั่น มันมีดีแนวนี้แหละนี่ เพื่อนผู้ติดตามผู้ใดผู้เข้ามาเบิ่งช่องปานคำผสมเว้า ไปลองเบิ่งมันดีมันไคกะ ถือว่ามันแม่นความพี่น้องนี่ ลองเบิ่ง ลองเบิ่งพี่น้อง ดีบ่ดีก็ได้ยินแต่ผู้เฒ่าผู้แก่เพิ่นแนะนำมาพี่น้องนี่ สมุนไพรอันกาบหนูอันนี้ ต้นกาบหนูอันนี้ ผู้ข้าได้ยินแต่ผู้เฒ่าเว้าแนะนำมาก็เลยมาเว้าต่อเลย บอกกล่าวต่อเพื่อนๆ ผู้ใดเป็นมะเร็งก็เอาลองไปต้มกินลองเบิ่งพี่น้องนี่ ต้นกาบหนูอันนี้ ทางใต้มันต่ำๆ ลงไปเป็นหนามได้ นี่สังเกตเบิ่งใบแบบนี้แหละ ใบมันก็ได้ นี่คือสมุนไพรบ้านๆ ต้านมะเร็งนี่พี่น้อง ผู้ข้าปานคำผสมมื้อนี้ เอาสิ่งดีๆ มาบอกกล่าวเพื่อนๆ ผู้ติดตาม นี่แหละคือสมุนไพรต้านมะเร็งแหละพี่น้อง อันนี้